여호와를 찬양하라. 오 내 영혼아, 여호와를 찬양하라. 내가 평생 여호와를 찬양하겠고, 내가 존재하는 한 내 하나님을 찬양하겠습니다. 10편 146편 1절에서 2절 주님, 낮엔 봄날처럼 포근한 날씨를 허락해 주셔서 감사합니다. 우리에게 따뜻한 태양빛을 주셔서 감사합니다. 바람도 봄바람처럼 살랑살랑 불어와 따뜻함을 더 많이 체감합니다. 우리에게 귀하고 좋은 것으로 베푸시는 아바아버지를 찬양합니다. 우리의 삶을 세세히 아시고 이끄시는 전능하신 하나님을 찬양합니다. 우리의 삶을 선하게 인도하시고 영광 받으실 것을 믿음으로 선포하고 기적을 행하실 능력의 하나님을 찬양합니다. 우리를 구원하신 예수 그리스도 이름으로 기도드립니다. 아멘 구독과 좋아요는 저에게 큰 힘이 됩니다.